맨날 뒷자리만 바뀌다 이제 앞자리가 바뀌네. 나의 10대는 이제 가지만 이제부터 시작이야. 힘들었지만 보람찼던 내 19. 고마웠어 19. 안녕 나의 19. 안녕 나의 19. 안녕 나의 19. 내일 그냥 끝까지 아무 일 없이. 굉장히 막막했죠. 당장 11월 16일에 계획을 맞춰놓고 컨디션 관리도 다 해놓은 상태고 도저히 저라도 거기서 시험 보기에는 좀 힘들 것 같더라고요. 안타깝죠. 같은 수험생 입장으로서. 그쪽에 계시는 학생이나 뭐 부모님들은 굉장히 지금도 마음이 편치 않을 것 같아요. 무사히 수능도 끝났으면 좋겠고 파이팅 했으면 좋겠어요. 정말 환한 얼굴로 나랑 좀 이렇게 마주쳤으면 하는 마음이 들 것 같아요. 엄마가 매일 아침마다 학교 데려다 주시고 하는 게 너무 고마운데. 고생했어. 아침에 수고했어. 그래도 끝나니까 후련하. 너무 행복해요 지금. 그냥 끝났다는 생각이 들어가지고. 너한 딸이 얼마나 고생한 걸 아르니까요. 기운이 참 쭉 빠졌었는데 너무 안쓰럽고 미안하기도 하면서 다 힘들었잖아요. 모든 학생들이. 고생했어 우리 딸. 처럼 항상 최고는 아니더라도 나름대로 현재에 충실하면서 살면 행복하게 살 수 있을 거야. 끝났으니까 술은 적당히 먹고 운동을 좀 하렴. 살이 많이 쪘잖니. 하기 싫은 공부가 아닌 생각하고 싶었던 공부를 하며 여유롭게 대학을 준비해보자. 축하해. 여한 없이 후회 없이 그냥 끝까지 최선 다하고 파이팅. 학교 들어가서 2년 동안 열심히 공부한 다음에 경찰이든 부사관이든 군인이든 열심히 하자. 파이팅! 일단 12년 동안 되게 고생 많았고 좋은 대학 가서 네가 가고 싶은 과를 가서 하고 싶은 공부를 좀 했으면 좋겠어. 다현아 너 1년 동안 열심히 했으니까 너 수시 합격할 거야. 파이팅! 오늘 수고했어. 예! 시작이 돌다! 인생은 공부만이 길이 아니야. 네가 원하고 행복하고 좋아하는 걸 하면서 살았으면 좋겠어. 세연아 수고 많았어. 좋은 남자친구 사귀길 바래. 앞으로 더 좋을 날들 많을 테니까 열심히 노력해. 되게 꿈꾸는 것 같았어요. 아 너 너무 연기하는 것 같아. 화이팅하고. 아 몰라요 어떡해. 나 못하겠어. 빨리 애들 만나서 술 마시고. 저희!